న్యూస్ మామ. ఢిల్లీ రెడ్ ఫోర్ట్ దగ్గర గేట్ నెంబర్ 1 దగ్గర బాంబ్ బ్లాస్ట్ జరిగి 10 మెంబర్స్ అయితే చచ్చిపోయారు. సో చాలా ఘోరంగా బ్లాస్ట్ అయితే జరిగింది. చాలా మంది అయితే హాస్పిటల్ తీసుకొని ముందే చచ్చిపోయారు. సో చాలా హై ఎక్స్ప్లోజన్స్ యూజ్ చేసి వాడారు. ఏమైందంటే గేట్ నెంబర్ 1 దగ్గర రెడ్ ఫోర్ట్ దగ్గర కార్ పార్కింగ్లో బాంబ్ బ్లాస్ట్ జరిగింది. సో 10+ పీపుల్ చచ్చిపోయారు. ఇప్పుడు టౌన్ 10 అది కోవిడ్ కావచ్చు. సో చాలా బాధాకరం. దీనికి ఇంటర్నింగ్ అయిన విషయం ఏంటంటే ఈ బ్లాస్ట్ అయిన ఫ్యూ అవర్స్ ముందే ఎక్స్ప్లోజన్స్ అయితే సీజ్ చేసిరు ఢిల్లీ పోలీసులు. సో ఒక డాక్టర్ను ప్లస్ ఇంకోళ్ళను సీజ్ చేసిరు. చాలా బాధాకరం. ఆ 10 పీపుల్కి అయితే ఓం శాంతి మామ. సో చాలా బాధాకరం. వాళ్ళైతే చాలా మంది అయితే అసలు ఏం ఎక్స్పెక్ట్ చేయలేదు. అక్కడ లోకల్ చెప్తారు ఏంటంటే అసలు చచ్చిపోతాం అనుకున్నాం ఆ బ్లాస్ట్కి, అంత సబ్జానికి చాలా ఘోరంగా వచ్చి శబ్దం. 10 పీపుల్ అయితే చచ్చిపోయారు. అండ్ ఫుల్ డీటెయిల్స్తో వీడియో చేస్తా. బయట ఉన్న జై హింద్.